హాయ్ ఫ్రెండ్స్, మీకు ఒకటి చూపిస్తారండి. ఇది చెన్నంగి చెట్టు అంట, అడవి చెన్నంగి. మనకి ఏదన్నా నొప్పులు దెబ్బలు తగిలినప్పుడు, కాళ్ళు బెంకినప్పుడు కానీ ఈ ఆకులు తీసుకొని దీన్ని మెత్తగా దంపుకొని ఆ రసం తీసి నొప్పి పైన పెడితే తగ్గిపోతుందంట. ఈ చెట్టు అమ్మోళ్ళ ఇంటికాడ ఉంది, అమ్మ చెప్పింది ఫ్రెండ్స్. దీనికి ఫుల్ కాయలు వచ్చినాయి, దీని నిండా ఆకు మొత్తం రాలిపోయింది, కాయలు అవుతున్నాయి ఫ్రెండ్స్. మనకి ఎలాంటి నొప్పి ఉన్నా కానీ దీని రసం తీసి వెంటనే పెడితే తగ్గిపోతుందని చెప్పింది అమ్మ. అడవి చెన్నంగట ఫ్రెండ్స్, చూడండి. దీన్ని పచ్చడి కూడా చేసుకుంటారు అనేసి చెప్పింది అమ్మ. కానీ ఏమో, మీకు ఒకవేళ తెలుసుంటే కామెంట్ రూపంలో చెప్పండి ఫ్రెండ్స్. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.